ทักทายสบายดี และสวัสดีพ่อแม่พี่น้องทุกคนเด้อ ตอนนี้เฮาก็กำลังสิออกไปเฮ็ดเวียกนะพี่น้องเนาะ แลดเลย ก้อยอันน่ะ ผสมปูนคือเก่าเนาะพี่น้องเนาะ เวียกงานของเฮาก็ มาแต่เอาเสื้อ มาพบพ้อกับช่องอาตื้อแชนแนลคือเก่าพี่น้องเอ้ย บ่ว่าอยู่ไกลก็อยู่ไกลเนาะ มารับชมการผสมปูนของเฮาเนาะ มื้อนี้ก็คือแดดร้อนคักครับพี่น้องเนาะ แดดอย่างใหญ่เลย เอาหมวกก่อน เฮ็ดเวียกงานก่อสร้าง อันนี้ถือว่านายช่างเนาะ กำลัง มีหยังสิฝากฟังในช่องอาตื้อแชนแนลเว้ามาเด้อ เอ้ย มันไปขุดนี่แหละ ฝากฟังนี่ มันไปขุด ขุดไม้เอานี่ ไม้มันค้ำจ้ะ ขุดไม้ค้ำอยู่ไหน นี่นักข่าวนี่ นี่แหละ ตื้อวันนี้ลุกเว้ย เจ้า เลย เจ้า แม่น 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 แต่ตัวแล้วเนาะ น้องเมย์เขาเบิ่งแล้วแหละ แม่น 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 แผนกก่อสร้างของเฮา ของพวกเฮา เฮาต้องเฮ็ดรายละเอียดเด้ และลายลักษณ์อักษรเขาอะ เฮาต้องมีหลักถอกหลักฐานไปนำ พี่น้องเอ้ย ก็ผสมปูนของเฮา แต่ว่ายังมาปูนอยู่เนาะตอนนี้เนาะ นี่มาปูน มาปูนก่อน จากไปอย่างบนกับไฟทูน บาเจอ ทักทายสบายดีกล้อง เจ้า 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 สบายดีนาย หอยเอกตื้อ สบายดี สบายดี แม่พี่น้องป้องปายเนาะ มื้อนี้ก็สิได้ ก่อเฮือน เฮ็ดเฮือนรวมป้องกัน มันนี่บ่เคย หมวดป้องกันเฮา ที่ยังบ่ทันสำเร็จเสร็จสิ้น ได้สืบต่อหลังจากปีใหม่มาแล้ว ต่อไป มื้อนี้ก็สิได้อ่านปึ้มบาลา มีแม่นบ่เลย ผมเรื่องสั้น สาวม่วงที่ฮัก สาวม่วง ถึงเบิ่งมันคุยงาน ผมเรื่องสั้น ผมเรื่องสั้น นี่ สาวม่วงที่รัก อยากไปเบิ่งที่เฮ็ดผม ได้อยู่ไหน โอ้ งามสุดยอดเลย เมืองอเมริกา เอาปลาไซจากบ้านดุง เตรียม เตรียมแค่นี้แล้ว บ้านดุง เตรียมปูนเมืองกาดมาลงกันอยู่ จึงมีการเซ็นสัญญาปะไร และสัญญาเวียงจันทน์วันที่ ก่อเป็นกลางต่อเพื่อยุติความของดอง มื้อนี้ถือว่าสิก่อตัวนี้เนาะพี่น้องเนาะ งาน หาไม้มาอีกไว้ เหยียบอันใดไม้เนี่ย เอามาอีกสองอัน โอเค โอเค นี่ตัวนี้เนาะ ตัวนี้แล้วมันแข็ง ไม้กวาด แล้วไม้เหยียบเลยอันเดียว บ่ เหยียบ ตั้งกล้องก่อน มามันขึ้นสูงกว่าหมด โอเค เอาแปลงมากครับ แปลงมากนะ คือในนี้มันแตกต่างจากเรื่องผลงานในของมีการนั้น และเสียงคลื่นของบรรยากาศก่อนจากการกังวลกัน พวกข้อยพากันมาสืบ ดูจักไปเลยก่อน เอาไปนะ บินต่อไปวะ แข่งกันตัวเนี้ย โดน เอ้า เฮ้ย สิบเดือน โอ้ โอ้ ครับผม เนี่ย ผมสุรบ วาลีนี่ วาลีแล้วนี่ เปียกมากเลย ได้เสื้อเปียกเขาเนี่ย น้าเปียกไปไปได้มาแต่ เปียกมันเถียงกันเด้อ โอ้ ไป ไป ไม่เลย มาไปมาเสียออกเลย เขามาห้ามให้ สิเครื่อง เขามาไปไปยัง เอามาสิเครื่องสิมา โอ้ เขา ไทยปล่อยเขานะ เพราะมันออกบ่ได้นะ เข้าได้แต่เขาล็อกประตูเลย เนี่ย บ่ได้ บ่ได้ เนี่ย เราพูดด้วยนะ เออ คักคักคัก เสร็จ นะ เสียนอน ถ้านอนเอาบ่ บ่สะแขกบ่เฮีย โอ้ เบิ่งเอาเด้อ เฮ็ดวิธีใหม่เด้อ อันนี้เด้อพี่น้อง งาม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 เพิ่นเฮ็ด เฮ้ย เอาละ เดี๋ยว วันนี้เขาแต่งเพลงว่าสองล้อสร้างฝันว่ะ เอ๊ะกะ เขาว่าสองล้อสร้างฝัน กูว่าล้อเดียวสร้างแล้วบ่ฝัน เอ้า เดี๋ยวนี้ยังเขาแต่งเพลงแต่โดนเขาแต่โดนเพลงนะ เพลงสองล้อสร้างฝันแต่ก็ยังน้อยๆ ก่อนนั่งอยู่เนาะ ไม่ใจ อ่ะ สัมภาษณ์ในกล้องด้วย ในวิธีการเฮ็ดเฮือนเฮ็ดซานนี่เป็นแนวใดจั่งให้มันได้ ให้มันงาม ให้มัน เอาดู บอกเอฟซีดูในวิธีอัน เอาจักคนละ ให้เขาเรียนรู้ไปนำ แล้วก็บอกเขา สอนเขานำ ว่าแล้วไหม เป็นน้ำเป็นรถ เห็นอะไรเนี่ย วางบางๆ เด้อ เส้นทางตีนตัวเองเหรอ ฮะ เส้นทางตีนตัวเองเหรอ โอ้ ใช่ครับ ทางตีนคำลาเลย เว้าเลยติ เด้อพี่น้องเด้อ เดี๋ยวนี้หันมาอิหยังแบกไม้อยู่ก็ต้องไปเด้อเว้า เอาเด้อพี่น้องเด้อ มื้อนี้มันว่าเฮาเฮ็ดเวียกงานก่อสร้างคือเก่าพี่น้อง บ่แม่นเฮ็ดหลายมื้อแล้วพี่น้อง บ่ได้ปวดตดเนาะ หยังมา เนาะ นี่ลงหลายๆ ทางนี้นะ ใส่ก้อนหินนี่ ขีดออกแล้วนี่ มันพาก้อนหินนี่ก็คือ ใส่ซับเบิ่ง นี่ โอ้ ลง ปูนห้องเป็นเลย นี่ครับว่า นี่ ลงมาดงแถมมึงหา สั่น ฮะ ดงแถมมึงมีบ่ ดง มีแหละ มันเป็นเห็ดปวก เห็ดปวกตากแท้ออก ครับ ล้างกันเลย ออกในดง เห็ดปวกดงเลยออก พวกไหนอ่ะ ดอกไหนอ่ะ มึงไปเห็ดปวกยิบได้ออกตามโคกอันนี้ ปวกขาวๆ นะนะ เออ ปวกขาว มันบ่ได้ออกในดงเลยปวก ปวกอะไรก็ขาวหมดอะ โอ้ย สุดยอดพี่น้อง ได้ดำ ดอกมันขาว เฮียนเฮ็ดพี่น้องเอ้ย เอาสิจ้ะ โมเมนต์สั่น ดอกมันบ่ได้ดำ เอาเงินโอนนะ เอาเงินโอน ตายไปสองสามดอก 3357 เอ็นดีทับแขน เขาจะก่อเฮือนก่อน หวังว่า จ้างช่างตื้อไปก่อนนะบ่ บ่ให้ดอก ไม่ให้อยู่ประมาณ ให้กูบ่ 10 เดือนหนึ่งหมดละ เอาใจหาเงินหน่อยง่ายๆ ไว้ปูนใช่ไหมสินะ บ่ ก็เลยบ่ ให้มันนั่งคลิกนะ คอย 100,000 มูลค่า 100,000 หมดเลย เออ วางอยู่ตรงนั้นนะครับ เออ จะเป็นสามสี่คน เมาหมดเลยปะ คนละแสน แสน มูลค่า 300,000 หาได้ไหม บ่นั่ง นั่งเอง 3 ล้าน นะ เออ นั่นมันคือจ้างเขามือนะ จ้างแล้ว ว้าว อันนี้เลย ได้ยังเลย 2 ชั่วโมง อุ้ย บ่หักบ่คณะ บ่ บ่ เออ บ่หักให้มา เออ โอเค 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 เออ ก็ไว้กันนะ แถมเป๊ปซี่นำบ่ บ่ เดี๋ยวว่า เดี๋ยวว่า โอ้ย ใจแฮง บ่ พาวก็พาวอยากออกไถนาแล้ว เออ นี่มัน โอ้ย ไถนา ยุ่งเวียก นาขาดยังบ่ได้ออกไปบ้านนำเขาเลย ว่าจะบ้านมื้อเช้านี่เพิ่นว่าตื่นสวย เอาของกูเปล่งน้ำออก เป็นจั่งใด เอามึงก็เฮ็ด มึงเฮ็ด มึงน้ำสิออก มึงก็เฮ็ด บอกอยู่ว่าอย่าไถมาทางนี้ กูบ่ได้อยากให้ไถมาทางนี้ ว่าไอ้ไทยว่าดันมาตามปาก โอ้ย อันนี้เจ้าบ่บอก บ่ ใช้ก้อนหนึ่งก่อนนะ ฮะ ตอนนี้มีแต่เอาปูนมาวางนี่ ว่าตอกพยาคือว่าเฮ็ดหน้าคือขายเขาไม่รู้ขนาดนั้นแท้ ปูนมาวางนี่ด้วย เอาอีกคู่หนึ่ง เออ ครับ คุณจังหวัดอันนี้ บ่ได้นะ กายหลาย เต้สะกดมาตื่นเนาะ กายหลาย บ่ลองเลย ของอัน เขาก็เฮ็ดให้ผู้ชาย ว่าเอาใส่ปากเป่งเด้อ เจ้าทั้งน้ำมานี่ฮะ คันจำภูเขานี่ นั่นจะแอวกลางนา ก็เป็นมาอยู่แล้วคันแบบทำไม พอมันซึมไปเปียก มันเปื้อนผู้ชาย แบบเดียวกับตกปูน อ่ะ แล้วตอนนี้ เอาคุณบอกกันพอแล้ว เอาบาปตอนประมาณนะ แย่งอยู่เนาะ แล้วก็ซื้อไปที่เก่าแล้วก็โกรธเนาะ เล็กโทนเนี่ย มาจ้างกูอะ บ่เรื่องกาเฮือน คุณเบิ่ง คุณเบิ่ง คุณเบิ่งก็ได้นะ เนี่ย มันเปลืองปูน คุณเบิ่ง คุณเบิ่งว่าอีก จะระเบิดนี่แหละปูนมันนะ บ่ต้องเอาสองก้อน เบิ่งว่านี่มัน ก่อทางนี้ได้สองแถว เอาเป้ไปก่อนสามก้อน หัวติดมาแล้ว หัวติดเฮือนกูประมาณสามห้อง สองห้อง มันต้องดัด มันต้องดัด มันบ่ได้ระดับ เอาต้องดัดเปลือกปูนแน่หน่อยหนึ่ง บ่งาม มันดูบ่งาม มันเทถิ่มทุกชีวิตใหม่ เป็นเฮือนที่เหม็น เฮ็ดสร้าง เฮ็ดอิฐ เฮ็ดหยังมาเบิด เฮ็ดเลย เอ้า สีดำมันสิไล่เข้ามาบ่ไล่เนาะ เอ้า โบกมันนี่ เอ๊ะ โบก เดี๋ยวนะ จับ มันแดง เดี๋ยว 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 เอาลงมา เกี่ยวมันแล้วกัน นี่นะ เต็มรถ เอาสามคน แดง เอาห้องน้ ำ เอาน้ำ มึงอย่าไปยินใส่เลย กำไรเนี่ย คันเอาน้ำใส่น้ำ มันบาป เด้อ ไป ก็แล้วออกหน่อยไป ต่อเช้า ปากมันนี่นะ เงียบ แสงไปเรื่อยสิ ไปนะ มาต่อเช้านี่มั้ย เอาบ่เอา ว้า มันคือเก่งเด้ย ต่อฮอดเช้า ไปต่อฮอดเช้า กูให้มึงขาดแต่เรื่อง มีต่อฮอดเช้าไป มึงแทงบางทีเอาไป โอ้ มาว่าอะไร แทงบางเดียว เฮ้ อีซ่าก็ได้นะ ไปให้กินอีซ่าไป ไป จะมาต่อข่อยก็ได้ ต่อเช้าอ่ะ ข่อยบ่ขาดเดือนนี่ ไม่อาทิตย์ ยังต่อเช้า เอ้า เจ้าต่อเช้า ข่อยให้ขาดแต่เรื่อง ต่อเช้า ข่อยเฮ็ดมึงขาดเรื่องนี่ เอ้า มึงคิดต่อบ่ ให้เจ้าต่อก็ได้ บ้า บ่ขาดได้แต่เรื่อง ลองเบิ่ง เฮ้ย คำลากินน้ำก่อนเลย สิรับ เช้า คำลา คำลา มีคนเสนอมาแล้ว เอาเฮ็ดก็ได้ เสนอมาแล้ว ต่อเช้าก็ได้ให้เขาขาดแต่เรื่องเลย เขาไม่ได้ยากนะ ไม่ได้รีบกดอันเลย เอา มีแต่เอาสาแต้ม บ่ได้ คันว่ามีคอมเมนต์นี่เจอบ่ได้ บ่ มีแต่เอาสาแต้มประคองเขาได้ทุกคน คนละแต้มไปเลยเด้ โชว์ตีว่าคนโกงโชว์ เอาอีกแล้ว คนเบิ้ลเลยเพิ่น ฮะ หาคนตีแล้วเปลี่ยนใจ ไผคนเจ้าไผ ใช่ มาสิต่อ ต่อ 10 ไปขาดเหลือไป มันมาต่อ 10 ตีว่ากับมันฮะ ไม้ละแสนฮะ มันบ่ได้แม่นนะ แล้วจะเดาๆ เจออยู่ อ้าว กูยังว่ากูเลิกแล้วจ้ะวะ กูลาวงการสนุกเกอร์แล้ว อ๋อ ผมจะได้บอกเนาะ มันพูดว่า โทนมันยอมแล้ว โทนแล้ว โทนแล้ว จ่าย จะเบียด แล้วมันเฮ็ดเลย เล่นกูบ่เล่นสองห้องตอนสัปดาห์หน้านี่นะ แล้วนี่ ดินบกบ่พอพี่น้องเอ้ย บ่แม่นบ่พอ บกก็หลายอยู่ แต่ว่าอยู่นี่ก็ ต้องเอาปูนหนาๆ รถมาใส่พี่น้อง เบิ่งวิธีการ เบิ่งเอาเด้อ เฮ็ดเฮือนเฮ็ดซาน เอาอยากได้เพิ่นน่ะมาเฮ็ด อย่าเอาเป็นแบบอย่างเด้ บ่ อย่าเป็นแบบอย่างเด้อ แบบนี้เด้อ เอาโลด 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 เปลืองปูน อันนี้มันจำเป็นเนี่ยฮะ เวียกงานจำเป็นบ่ บ่จำเป็นเด้ เฮาก็ ปูนเฮาก็ยังเหลือหลายอยู่ เป็นโตน ย่านหยังบ่ ระดับโรงงานปูนยังย่านปูนเบิดอยู่ โอ้ย ปูนเด้อ ปูนเด้อ ไปปูนเลย ฮอดเสาเลยเฮีย เอาน้ำแดงหรือเอาน้ำดำ ฮอดเสา น้ำแดง เอาน้ำแดง นี่ฮอดเสาเลย ฮอดเสาเลย มีหุบกระบาดเห็นคนนอนอยู่ตรงกลาง ว่าฮอดอันนั้นเลย ตามแถวนี่ก็ลงเลยเล็กๆ น้อย ๆ โอ้ ให้มันหมดปูนพุ้นแล้วเว้ย เฮ้ย ถ่ายทำมานี่ ถ่ายทำแน่น เอาสัมภาษณ์ด้วยอยู่ถึงนี่เป็น ใกล้สิแล้วแล้วเด้อ สิแล้วแล้ว ผู้ใดครับ หาก็ได้สามแถว ผู้ใดอยากจ้างก่อเฮือนบ่ จ้างได้ จ้างได้ มื้อละวัน จ้างผู้ไปเลียบ่พอ เติมน้ำแดงก่อน เต้นเลยเด้อนี่ เออ เติมน้ำแดงแล้วก็เต้นเลยแหละ ระวังไม้หักเด้อเต้น ไม้หักก็ยังมีแต่ขี้ดินได้ฮับอยู่ลุ่มนี่ ข้อยก็ฮับบ่ทันเลยก็ได้ จ้างมืดเนี่ย ทีมงานพี่น้อง เดี๋ยว เฮ้ย หาเงินน้อยได้ตังค์เลย ได้ โอเค ถือว่าสุดยอด สุดยอด สุดยอดครับ โอเค มา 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 โอ้โห ดีมึงเนาะ กินข้าวหรือยัง 11 13 32 72 งามว่านี่มันออกไม่ช้า มันคือมันก็ไม่รู้ คิด แล้วก็คือคิด เฮ้ย โตกูเลยเด้อ นี่คือน้ำแดงเลย เออ มึงตั้งอยู่หั่น หากับกอน่ะ เอาโลด ยังมันเครื่องหั่น มึงก็ได้ หายแล้วนะ เออ เอาให้มาเข้าใจอยู่ เที่ยงมาตัวเที่ยงบ่ เที่ยง เที่ยง เริ่มกันในมือ ร้านสามเขาเฮ็ดได้จ้า ร้านแรกเนี่ยเขาเฮ็ด จะทำอะไรกัน เออ เดี๋ยวเบิ่ง ร้านเฮ็ดแล้วอะ เออ หมู่น่ะ เฮ็ดอะไร จ้างเขาเฮ็ด บ้านเพิ่นรถไถเพิ่นให้งานเขาซื้อร้านสาม คือตอนแรกเลย 357 เออ เพราะว่าผู้สิเฮ็ด 3 โมงก็ลงได้ มันฮอดนะ 6 โมงเลิก 7 โมงให้พักเลิก วัดมันโดนได้ ได้เงินตัวให้ใครทำ เอาน้องนุ่งไปให้คุ้มน้องนุ่งนะ มึง เรื่องทำเนี่ยบ่คุ้มมัน โอ้ กูแบบไป บ่เลย กูบ่ต้องเข้าซื้อรถกู นี่พอซอยได้ ซอยไหมตัวเนี่ย ไม่ ไม่ เอ้ย ไปทางกู กูซอยได้ทำไมเนี่ย สีออกมา เอ้ย กูก้มหัวงงเลย บ่อนุญาตได้เลย เว้าหยอกซื่อๆ ได้อ้ายเอ้ย มึงเว้ารถเอ้ย มึงย่านทั้งมันบ่ ว่าผู้เฒ่าตื้อมา ไม่ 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 มึงบ่เว้าสดหน้ามาตื้อห้วย มึงละเห็นอ่ะ มึงก็ปิ๊กปาก โอ้ โอ้ย เป็นยังไงได้บ่ โอ้ เป็นเด้อตื้อมา เว้าก่อนนะ แล้วก็อ้ายนำหลังเนาะ เออ หน้ากล้องอย่างหนึ่งเนาะ ลับหลังอย่างหนึ่งเลย ก็จะมีป้ายเตือนที่ผมจำ พูดนะ นอนใส่ก้อน นอนไว้ ก็ในเรื่องนั้นนะ เออ นอนสองก้อนพอดีเลยเนี่ย พอเนี่ยฮะ นี่ วันหนึ่งลาพักผมมาอยู่ ลืมนั่นยามาเนาะ เป็นยังไงครับ เหล็กเขาเจาะใส่บ่ โอ้ย ยากครับ ว่าผิดเนาะ เขาเฮ็ดเองบ่ ยากยังบ่พอครับ ตื่น ตื่นมาก่อนไม่ตื่น เรือก็ทุบ โอ้ ทิ้ง เอารถ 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 เอาเลย ค่อยดูแล้วกันเลย เออ ก็ค่อยก็ถ่ายคลิปอยู่ บ่ได้ตื่นไปก่อนซอยพ่อ พ่อทุบคลิป บ่แล้ว แต่พออาจารย์บุญไทยจะมักเอามึงไปเนาะ ระบบมังกรเอามือยุบใส่ก็มี ได้แล้ว ได้แล้ว เออ ก็ได้ ก็เพียงกันเลย บ่มีการทุบอีก บอกก่อน ก่อนตะก่อน เออ ก่อนตะก่อน เดี๋ยวเขาทุบขัดกันเด้อ เพื่อให้มันแตก ก็แตก เออ มันจะบ่แตกแล้วเดียวเลยนะ แม่น มันขัดกันเด้อ ได้ เอา เว้า เว้า เด้ สมปูนก็พอจะได้ พ่อก็จะจ่างงาน สั่งลอยไปเลย โอ้ สั่งลอย เวียดนามก็เฮ็ดนะ พอแล้วฮีตเวียดนาม ไว เวียดนามเขาเฮ็ดเฮือนงามครับ แต่ น้ำโทนเห็นกูเฮ็ดแล้วมันบ่อยากจ้างงานเนาะ เลิกๆ เขามา มันว่าเปลืองปูนนะ โอ้ ข้อยก็ก่องามกันเบิ่งแถว จะเบิ่ง โอเคอยู่ สำหรับน้องเอ้ย น้องเอ้ย เออ เอา บ่นั่นแหละ เพียงนี้ ถ้าเป็นงามลงเนี่ยตีเลยนี่ได้บ่ เป็นงามลงตีเลยบ่ได้เนาะ ก่อนหน้าบวม อันนี้ปาดลงไปเลย ปั๊บเลย บางทีบล็อกมันเอาไว้นะ อ่ะ ถามมึง เห็นไหม อันนี้บ่ติด ได้ยินแล้ว เอาหน้ามา ไปอยู่ใส่กระหกแต่บ่ได้เลยในมือนี่ กูจื้อเนาะ จื้อเนาะ จื้อแท้ มา บอกการสำราญเห็ดหัวมึงอยู่ คลิปเฮามาฮอดนี่ถือว่าจบเพียงเท่านี้เนาะพี่น้องเนาะ จบแล้ว ยังบ่ได้แล้ว เอฟซีทุกคนก็ต้องมีสุขภาพแข็งแรงเด้อ น้องชาย น้องชาย ปักปักปัก น้องชาย